네. 문을 여는 순간에 네. 나오는 이 연기 냄새 뭔지. 예. 뚜껑 열어볼까요? 네. 전혀 안 나오죠. 하향순환 다중연소 시스템이라고. 네. 이게 이제 그 장치인데. 가을에 재청소하고 봄에 재청소한다는 거는 대단한 특기입니다. 네, 연기가 절대 문을 열어도 밖으로 나오지 않는 난로로 유명했죠. 자, 저희 캠핑 제국에 이 난로가 소개되고 나서 굉장히 반응이 뜨거웠습니다. 자, 이게 바로 그 난로였습니다. 이게 좀 또 업그레이드가 됐습니다. 보시면 앞에 동일한 사이즈지만 앞에 이제 문 쪽에 볼 수 있는 이 부분이 훨씬 더 커졌죠. 더 커지고 많은 부분이 업그레이드가 된 제품을 한번 소개해 볼까 합니다. 난로마스터 대표님, 안녕하세요. 네, 안녕하세요. 아, 예. 반응이 뜨거웠죠. 네, 뜨겁습니다. 캠핑 지국 덕분이었습니다. 아닙니다. 자, 어쨌든 간에 난로, 사실 벽난로가 좀 말도 많고, 네. 탈도 많고, 네. 사놓고서도 네. 장식용으로 그냥 쓰는 분도 많고, 네, 네. 막 그렇잖아요. 네. 근데 난로마스터 고객분들은 어떤가요? 그 부분에 대해서는 나중에 네. 설명하기로 하고요. 실은 현재 네. 국내에서 판매되는 모든 난로 및 그 수입 난로들이 네. 그 500만 원, 1000만 원씩 주고 구입한 난로들을 저희 난로로 많이 바꾸고 계십니다. 그 이유가 뭡니까? 그 얘기는 뭐냐면 난로를 벽난로를 문을 앞에서 열고 닫잖아요. 네. 그러면 문을 열고 닫을 때 네. 연기 냄새 먼지가 나올 수밖에 없죠. 네. 불을 피울 때는 안 나와요. 네. 근데 나무 넣으려고 열 때 그때가 문제죠. 네. 그리고 활동만한 나무 한두 개 넣어놓고 피우려고 하면은 나무 자주 넣어줘야 되고 자다 나서 넣어줘야 되고 이거는 아마도 벽난로를 현재 쓰시는 분들의 대부분의 고충이라 생각을 합니다. 예. 네. 근데 지금 보이는 이제 요 난로마스터의 난로는 네. 거꾸로 타는 거잖아요. 위에서 붙여서 밑으로 네. 연기가 빠져서 위로 나가는. 네. 연기를 빨아먹는 난로가 맞는 거죠. 네. 그래서 그 부분은 네. 잠시 후에 점화 과정부터 해서 다시 한번 보여드리도록 하겠습니다. 자, 대표님, 먼저 기존에 저희가 이제 찍었던 제품, 네. 자, 요거잖아요. 요것도 맞습니다. 저희가 시연을 보여드릴 거예요. 왜 연기가 밖으로 나오지 않는지. 네. 원래도 설명드릴 건데, 요게 기존에 제가 벌써 한 1년 됐나요? 네. 1년 전에 찍었던 그 난로였습니다. 근데 요게 지금 신제품이에요. 네. 자, 어떤 차이가 있나요? 예. 이 제품은 네. 그간 고객께서 좀 난로에 대해서 좀 업그레이드를 해달라 하는 부분들을 총망라를 해서 네. 이번에 신제품 프리미엄을 출시했는데요. 네. 바뀐 부분에 대해서 설명을 네, 드려보겠습니다. 어떤 게 먼저 볼까요? 첫 번째는 앞에 전면 유리창이 네. 작다, 네. 키워달라 해서 이렇게 초대형으로 바꿨습니다. 동일한 사이즈죠. 네, 난로 크기는 동일한데 이제 앞에 창을 창. 네. 근데 요게 독일 쇼트사 그 내열유리인데요. 네. 이렇게 종류별로 대형화됐고요. 네. 두 번째, 요 철판 T가 4.5T였는데 네, 4.5T. 하면서 5T로 보강을 했습니다. 5T. 아, 육안으로는 잘 네네. 구별 안 되는데 더 두꺼워진 거죠? 네, OT로 했고 네, 네. 옆에 이렇게 방열핀을 넣고 보강판을 아, 댔어요. 이렇게 12T짜리를 양쪽에 해서 외관도 수려하게 만들었습니다. 원래 기존에는 이게 방열티가 없었죠? 네, 없었죠. 요게 예, 요거 밋밋했죠. 있음으로써 뭔가 좀 더 열을 더 응축하고 열을 내뿜는 건가요? 뒤틀림이 적고 아. 또 열을 보관할 수 있는 힘이 생기죠. 네, 그런 게 있고요. 그 다음에요. 그 다음에 고급 난로인데 네. 손잡이가 이게 뭐냐? 아. 고급 난로인데 네. 싸구려도 아니고 그래서 손잡이를 이렇게 월넛 호도나무 전 세계 최고가 나무를 이렇게 저희가 만들어 끼웠습니다. 아. 열에 강하고 네. 여기 비틀림이 없고요. 네. 이게 그 식탁 하나가 네. 몇천만 원씩 하는 나무입니다. 월넛으로 네, 월넛. 했다는 네. 거죠. 예. 네, 그리고요. 그리고 위에 이렇게 고구마 통이 있었어요. 약간 오븐 같은 거잖아요. 예. 근데 이게 밋밋하게 뭐냐 해서 네. 과감하게 이렇게 앞에 유리를 주셨네. 내열 유리를 넣고 이렇게 해서 크게. 통 스텐으로 해서 녹이 안 나도록 해서 이렇게 아, 받침대도 스테인리스요? 받침대도 하고 얘도 이렇게 탈장착이 될 수 있도록 했습니다. 사이즈 커졌습니다. 네, 많이 커지고요. 고구마 한 10개 들어가겠는데요? 계란, 네. 고구마, 뭐 네. 피자, 뭐 생각. 네, 들어가 있고요. 그리고 또 상단이 이렇게
이제 나가는 연통 입구가 네. 단순했는데 네. 이렇게 디자인을 해서 방열 기능이 가질 수 있게끔 네. 이렇게 또 안장을 했습니다. 업그레이드가 됐네요. 네. 네. 이렇게 돼 있고 내부도 그리고 이제, 다르죠. 예, 키포인트가 하나 있어요. 뭐냐면 그동안에 고객분들이 얘기 많이 하셨던 부분이 안에 자, 내화벽돌 좀 넣어라. 아 이거 그래서 이게 내화벽돌 안장을 했어요. 내화벽돌 역할이 있죠. 네. 이게 어떤 역할이 있는 거예요? 내화벽돌이 이제 불 연소율이 좋아지고 네. 그 불을 잘 품고 있죠. 어. 그래서 일반 벽난로들은 밑에는 철판이고 네. 내화벽돌을 옆에만 싼 경우가 대부분이죠. 네. 그런데 그런 경우에는 내화벽돌이 이게 깨지게 돼요. 이따 보여주게 되면 깨지게 되면 교환하는데 굉장히 애로사항이 많습니다. 그런데 이것은 저희가 아궁이처럼 밑에 깔아놓고 네. 교체를 하는데 이게 시중에서 구입할 수가 있어요. 쉽게. 그래서 이거는 이렇게 하나씩 이렇게 떼갖고. 떼서 세팅을 할 수 있게끔 편리하게 해놨어요. 기존에 나온 제품들은 내화벽돌 교체가 힘들죠. 네, 힘들죠. 이따 설명을 한번 해드릴게요. 그리고 밑에도 이렇게 12T짜리 보강판을 넣었어요. 그래서 얘는 뒤틀림이 전혀 없고 네. 반영구적으로 쓰실 수가 있습니다. 네. 자 거기다 지금 온도계도 달려 있네요. 네, 보시면 자석이에요, 그죠? 네. 자석으로 예, 온도계까지. 이게 탈장착이 가능한 그래서 저희가 아무데나 붙일 수 있는 건가요? 수입을 해다가 세팅을 했습니다. 알겠습니다. 네. 이렇게 돼서 사이즈는 보시면 네. 이게 제일 큰 사이즈, 대자 사이즈고요. A형, 여기 중형. 예. 요거 소형. 소형. 네. 다 모양은 동일하고 사이즈만 다른 거예요. 네, 그렇죠. 사이즈만. 이렇게 네. 이거 앙증맞네요, 이 난로는. 네. 근데 대표님, 네. 보통 대형, 중형, 소형이 있는데 이 평수에 따라 달라지는 거죠. 네, 그렇죠. 대략 대형은 몇 평 정도를 커버하는 거예요? 이게 보통 요 정도면 소형 사이즈? 20평대. 아, 20평 이거 충분해요? 네, 소형이? 충분하죠. 20평? 네, 네. 20, 30평. 요거는 40평대까지 충분하고요. 거실 40평대까지. 네. 네. 요거는 7, 80평까지 충분합니다. 지금 거의 그럼 무슨 뭐 큰 그 식당 같은데. 네, 식당, 음식점 뭐. 네, 좋고요. 이 정도면 20평이 충분하다는 거죠? 네, 저희가 네. 여기 매장이 낮지만 네. 전체적인 매장이 80평이에요. 아, 네. 80평인데 겨울에 요거 저희가 하나. 중형 하나 가지고 네. 조금 세게 떼옵니다. 아 여기 중형이에요? 네, 중형이에요. 아, 똑같습니다. 대형도 아니고? 네. 아, 중형 갖다 오셨구나. 네. 이거 하나로 지금 여기 전체 커버가 돼요? 네, 커버를 매장 하고 자체가? 있습니다. 실제로 겨울에. 아. 손님들이 오시면 깜짝 놀래요. 이게 지금 난로마스터의 장점이 또 연기를 빨아들여서 절대 뚜껑을 열어도 네. 연기가 안 나오는 장점이 네, 있고 네, 네. 그다음에 오래 타는 거잖아요. 네. 그 어떤 원리입니까? 이게 아궁이 원리로 인해서 실제로 통나무를 넣어놓고 네. 세팅을 해놓으면 저녁에 넣어놓고 세팅을 잠가놓고서 가면은 아, 잠가야 아침에 돼요. 출근했을 때 이 불이 그대로 갖고 있어요. 불을. 자, 시간이 지금 밤 8시 반. 8시 반. 네, 저녁 8시 저녁에 반인데요. 퇴근하면서 네. 여기에 불인데 통나무를 하나 넣었어요. 네. 통나무 넣고 닫았어요. 네. 그리고 8시 반에. 닫아놓고 네. 꺼지지 마. 네. 아침까지 불이 있나 보자. 네. 이거는 뭐 불을 피는 게 아니라 네. 불이 가나 보는 겁니다. 아침 8시에 출근했네. 7시 50분에. 근데 통나무가 반 탔어요. 반. 물론 당연히 문을 열었죠. 연기 냄새 먼지 유출이 없습니다. 100%. 없고 지금 연기가 좀 빨려 들어가는 게 보이죠? 지금 반 정도 탔잖아요. 네. 이렇게 불씨를 갖고 있어요. 아, 그래도 놔두면 하루도 가겠죠. 가기로 한다면은. 네. 그래서 얘는 이렇게 밀가루처럼 다 밑에서부터 분해를 시켜서 태워버리는 기능이 자, 있습니다. 그리고 연기가 지금 나올 만도 한데 안 나옵니다. 안 나오고 다 들어가고 있죠. 네네. 이 난로를 네. 세게 피우고 싶잖아요. 네. 그러면 얘를 열어놓고 피우게 되면은 네. 이렇게 불꽃이 네. 환상적입니다. 한번 보여주시죠. 어마어마하죠. 아, 이런 불꽃이 모터가 나와요? 없는데 네. 어마어마하게 타고 있습니다. 전기 장치도 없고 모터도 없는데 네. 이렇게 화를 타요. 그리고 이제 보통으로 쓴다고 하면은 얘를 이렇게 중간, 조절을 해보면 중간급으로. 그러니까 하면 이렇게 보통으로 하루 종일 불을 갖고 있고 네. 이제 아예 내가 제주도 좀 갔다 올 거야 내일 올 거야 네, 아주 꺼지지 약하게. 약하게 통나무를 넣어놨잖아요. 네. 물려놓으면 이렇게 꾸물꾸물 이 불을 가만히 갖고 있는 기능이 있어요. 이렇게 막아놓으면 네. 꾸물꾸물 아침까지 가는 네, 거예요. 이렇게 꾸물꾸물 이렇게 아이 그럼 타는 듯 마는 듯 계속 열을 네 계속 열을 갖고 있죠. 밤새. 네. 이런 높이의 그 집도 그래서 네. 이 난로는
가을에 불 붙이고 봄에 불 끄는 꿈의 벽난로. 가을에 불 붙이고 저거는 고객께서 카피를 주셨어요. 이거 하나 써라. 야 정말 이거는 대단한 카피를 선물해 주는 거다 해서 네. 저 카피는 고객이 주셨어요. 여기 보시면 이제 써놨습니다. 이제 하향순환 다중연소 시스템이라고 네. 이게 이제 그 장치인데 네. 특허가 나와 있습니다. 네. 특허 출원이 되어 있고 그리고 지금 특허증이요. 네. 제가 이제 15개, 이번에 3개가 더 나왔어요. 아직 안 걸었는데요. 제가, 여기 주민등록번호 나오네. 이제 제가 노후정기예요. 예, 제가 이렇게 노후정기 맞습니다. 보통 뭐 가짜도 걸어놓고 한다고 하는데 제가 노후정기 맞아요. 네. 네, 그래서 이 특허사항에 대해서 하는데 요즘은 카피도 너무 많이 떠요. 비슷하게 돼서 요거하고 똑같이는 못 만들고 비슷하게 만들어서 몇 개 회사들이 판매를 하고 있는데 각별히 주의하셨으면 좋겠습니다. 치비는 별도입니다. 네, 지역마다 본인이 설치하시는 경우도 있고요. 네. 설치를 원하시면은 설치 2명이 나갑니다. 그래서 지역별로 설치를 원하시면은 그건 설치비는 설치 인건비는 별도로 지급하시면 별도인데 됩니다. 본인이 설치도 가능하잖아요. 네, 그렇죠. 그러신 분 그럼 많다면서요. 다 안내를 해드려요. 본인 설치하는 설치하실 경우에. 방법까지. 네네. 네. 자, 여기다 이제 불을 붙이는데, 자, 어떻게 불을 붙이나요? 일단은 네. 요즘은 이렇게 장작을 넣어놨죠. 이렇게 안에. 캠핑용 네. 캠핑용 착화제가 네. 이런 거 이제 하나씩 팔아요. 네, 요거 그러니까 하나만. 그냥 이거를 그냥 위에다가 네. 하나 넣어놓으면 돼요. 네, 넣어놓고. 넣어놓고 오늘은 이제 촬영을 위해서 하나만 해도 되는데 네, 2개로 네, 속도를 위해서 그냥 2개로 한번 해볼게요. 네. 캠핑용 성난입니다. 네. 그래서 그냥 놓으면 되나요? 네. 그러니까 이제 불 붙이는 게 끝난 거예요. 이렇게 되면은 불 붙이는 게 자, 끝났거든요. 지금 여기에 어떠한 전기 장치가 없어요. 없습니다. 예. 뭐 모터가 있는 것도 아니고 없습니다. 팬이 모터도 없어요. 없고요. 팬도 없어요. 그냥 네. 아무것도 없습니다. 네네. 네. 이 상태로 이 상태에서 놔서 붙이면 이제 닫아놓고 뚝 열어놔요. 네. 그리고 연통을 열어주는 거죠. 네. 이걸 열어놓고 쓰면 됩니다. 네. 이렇게 놓으면은 저희가 불이 자동으로 붙어 내려갑니다. 자, 보시면 그래서 이렇게 여기서 볼게요. 이게 아래로 이제 타 들어가는 네, 거죠. 타서 보통은 이제 밑으로 붙여야 되는데 네. 그럴 일이 없다는 거죠. 네, 그래서 위에서 회전을 해서 탑니다. 네. 네. 이렇게 하면 얼마 정도 붙을까요? 뭐 큰 시간 안 걸립니다. 네. 자, 이렇게 지금 붙여 놓으면 타들어가기 시작했어요. 자, 요거 타는 동안 네. 연기 안 나오고 있죠? 네네네. 기존의 제품들 연기 나오는 거 한번 볼까요? 네, 그러면 제가 네. 지금 여기 원래 안 나오는 담배를 안 태우시는데 자, 담배를 안 태우시거든요, 원래. 근데 이게 연기를 빨아들이는 모습을 표현하는 게 담배 연기가 가장 확실하다고 비주얼적으로 볼 때 시각적으로. 그래서 담배 끊은 지 20년 됐습니다. 지금 또 20년 만에 야, 무셨네요. 20년 만에. 네, 피우시는 건 아니고 연기만 보여주실 거죠? 네. 자, 이렇게 보시면 연기 들어가는 거 보이시죠? 네, 이게 지금 이제 하향순환식. 네, 이거 사장님이 지금 전국에 그러니까 수입 난로든 막 타다 브랜드든 이거 다 교체 네. 못 쓰겠다. 교체하고 난로 마스터 제품으로 교체하신 다음에 네, 맞습니다. 안 쓴 제품 갖고 오신 거죠? 네, 맞습니다. 갖다 오셨는데 자, 한번 보여드릴게요. 연기가 어떻게 나는지 다른 제품들. 자, 자, 열어보시죠. 이게 모든 난로는 이렇게 태우다가 네. 나무를 넣거나 네. 이를 청소하려고 이제 불이 붙은 상태에서 네. 나무를 넣거나 하려고 추가하려고 넣죠. 예, 네. 문을 여는 순간에 네. 나오는 이 오. 연기 냄새 뭔지 예. 연기가 나오잖아요. 예, 예. 아, 이런 것 그래서- 때문에 지금 힘들어 하시는 거죠? 예, 그렇죠. 그래서 이제 넣는데 문을 열고 닫을 때 나오는 이 연기 냄새 뭔지 네. 이게 탈 때는 아무 문제가 없습니다. 네. 그래서 바로 그때 나오는 그것 때문에 온 집안에 미세먼지가 깔리게 되죠. 그렇죠. 네. 다시 한번 보여주세요. 열어보시면 네, 이런 연기가 확 나오잖아요. 네네네. 아, 이것 때문에 뚜껑 열어도 안 나는. 예, 모든 난로는 앞에서 문을 여는 난로는 네. 모든 난로는 앞에서 문을 열 경우에는 다 이러한 현상이 거의 나타나고 있습니다. 그래서 미세먼지를 또 모을 수밖에 없는. 네, 난로 피시는 분이 공통점이에요. 이거는 다 아십니다. 불편하다는 거죠. 네, 100% 인정하십니다. 한 번만 더 열어보시죠. 또 열어봐요? 확 나오는데 네, 이렇게 나오잖아요. 연기가 확 나오죠. 네. 알겠습니다. 그럼 저희 난로 마스터 제품 볼게요. 다시 가서. 네, 어느 정도 불이 붙었습니다. 한번 뚜껑 열어볼까요? 네. 전혀 안 나오죠. 연기가 안 나오고 있습니다. 네, 안 나오면 똑같습니다. 네. 예. 그래서 이게 이제 난로 마스터의 또 어떤 기술이 아닌가 네. 네, 생각이 됩니다. 네, 가장 효과적으로 눈으로 확인이 되는 거니까요. 그죠? 그래서 마지막 한 가지 팁이 뭐냐면 네. 이 난로는 재청소를
가을에 한 번 하고 봄에 한 번 하면 됩니다. 아니 제가 많이 쌓이잖아요. 네, 쌓이는데 연기 내면서 먼지가 안 나오고 아까처럼 완전 연소가 돼서 통나무를 넣어도 밀가루처럼 분해시켜 버려요. 천천히 태워도. 천천히 아까처럼 보다시피. 그래서 안에 재가 조금씩 쌓여요. 네. 그래도 그것이 밖으로 안 나오니까 거기다 놓고 불을 피우게 되면은 아궁이처럼 불을 품고 있는 응집력이나 시간이 오래 갑니다. 그래서 아궁이도 하루 지난 다음에 하면 불씨가 있잖아요. 네. 아궁이를 집안에 놔뒀다고 생각하시면 됩니다. 난로를 가을에 재청소하고 봄에 재청소한다는 것은 대단한 특혜입니다. 왜냐면 보통 계속 청소해줘야 되잖아요. 그렇죠. 네, 안 비워주면 차니까. 네, 맞습니다. 예. 그럼 어떻게 재청소합니까? 재청소할 때는? 재청소는 이렇게 지금 보시면 여기 보여드릴까요? 네. 열고 네. 안에 이렇게 재청소하는 뚜껑이 있어요. 네, 그거 열고. 이걸 드러내고 네. 이렇게 해서 재청소를 하면 됩니다. 일로 이렇게 해서 그냥 버리면 돼요. 끌어내면 되는 거죠? 예, 간단합니다. 근데 봄까지 태워도 여기 꽉 안 차요? 차면은 네. 이제 때우는 양이 있는데 보통 요 정도 차겠죠, 제가. 네. 제가 차는데 어떤 여성분은 이만큼 찼는데도 그냥 쓰신 분이 있어요. 더 좋대, 자기는. 상관없다는 거예요? 타는데 상관없다. 문제가 없어요? 예, 타는데 전혀 문제가 더 좋죠. 그래서 재청소를 하더라도 정이 많으면 반 정도만 하면 됩니다. 반 정도만? 예, 그래서 이 난로는 거의 저희가 편리하게 하고 싶을 때 하면 됩니다. 200만 원대, 300만 원대, 400만 원대 다양하게 있습니다. 그러나 갖고 있는 그 기능은 동일하고요. 네. 하향 연소 방식의 연기가 뚜껑을 열어도 절대 나오지 않는 난로 마스터의 제품, 신제품 소개해봤습니다. 네. 자, 뭐 난로만 지금 몇 년째세요? 네, 저희가 2001년도에 창업했습니다. 예. 23년째 난로만 하고 계시고 벽난로의 어떤 산증인이신데 앞으로도 계속 개발을 또 하시겠죠? 네, 신상품도 개발하고 있습니다. 어쨌든 전국 어디든 설치 가능한 거죠? 네, 물론입니다. 거기 있으면 설치 가능하고 전국 직영하고 있습니다. 010-9789-1450입니다. 1450으로 전화하시면 대표님 받으시는 거죠? 네. 상담해 주시고 전국 어디든 같이 설치 또 해주시니까 가을에 불 붙이고 봄에 불 끄는 꿈의 벽난로 경험해 보시기 바라겠습니다. 네, 잘 봤습니다. 네.